300 টেকা দেও, 200। আসসালামু আলাইকুম। কিতা সমস্যা আপনার বাড়িত ওয়াইফাই? ওয়াইফাই তো মাস, এক মাস যায় না, 15 দিন যায় না, খালি লাইনো ডিস্টার্ব। এখন 300 টেকা দেও। তার ঘরো গেলে মানুষ পাঠায়, 2 দিন বাদে বাদে লাইন নষ্ট করে, আবার লাইন ঠিক করে, আবার নষ্ট করে, আইয়া খালি টেকা খুঁজে, 300 টেকা দেও, 200 টেকা দেও। ও আমরা ভুক্তভোগী, আমার ফুয়াইন্তে ফোন দেইন বিদেশ থাকি, মাসে মাসে বিলও দিয়ার অ্যাডভান্স, কিন্তু আমরা লাইন পাইতে ভুক্তভোগী। আপনে কার ওয়াইফাই চালাইরা? সুমন, সুমন ওয়াইফাই, সুমনর ওয়াইফাই। ও যে সুমনর, একটা তো পড়ছে তার উত্তর বাজার মনে হয়। উত্তর বাজার এনা কাউন্টারর পিছে, ইনো গেলাম দে, তলর তলাত গেলে কয় তিন তলাত যাও, আমি হার্টর রুগী, তিন তলাত উঠি আনলে কয় নিচে যাও, তে তালা মারা, নানান অভিযোগ তারার, আমরার পয়সাও দেই, সার্ভিস বালা পাই না। এইটা আমরা বিচার চাই, এটা বালা তো কাজ করার, বালা লাইন দেয়। আচ্ছা, এখন কয়দিন থাকি সমস্যা এই তার ওয়াইফাই? দীর্ঘ এক মাস থাকি বেশি সমস্যা চলে। তার নি? তো এখন আপনে কিতা চাইরা? এখন চাইয়ার এটা লাইন নতুন করি দেওয়ার, বালা লাইন পুরান ফালাইয়া নতুন লাইন মেশিন আমরা দেওয়া হোক। এখন যে আপনার যে ওয়াইফাই সমস্যা, এই ওয়াইফাই সমস্যা তারা বাড়িত আইয়া ঠিক করতে তারা টেকা চায় নি? ও তো আমারে আইয়া কইছে, ও এক হাত লম্বা তার আছে, কয় 300, 400 টেকা। বাদে আমি 300 টেকা দিতে বাধ্য, আমি টেকাত আমার এখন আন্দাজে কয় আমারে 400 টেকা দেও, বাদে 300 টেকা দিই। আপনে কিতা মাসিক তারার এই মাসিক তো 525 টেকা করি ইন্টারনেটও মানি, জিওত মোবাইলও মেসেজ দেয়, লগে লগে না দিলে লাইন কাটি দেয়। না দিলে? ও, অ্যাডভান্স আমি দিছি। আমি তো কইয়ার মনে হয় ওয়াইফাইর বিলর কারণে লাইনও ডিস্টার্ব, কিন্তু আসলে না, বিল দিয়া দেখি না, ও বন্ধ। আপনার বাড়ি কোন জায়গাত পড়ছে? পাখিয়ালা 7 নম্বর ওয়ার্ড, উপজেলার পূর্ব পাশে, মানে অডিটোরিয়ামর রাস্তায় ঢুকিয়া তুয়া ফুটি। আপনে তারে কিতা ফোন দিয়া কইছলা নি? ফোন দি কইছি, তার অফিসো গেছি, অফিসো নিচতলাত গেলে কয় দুতলাত যাও, দুতলাত গেলে তিনতলাত যাও, তিনতলাত গেলে কয় তালা মারা নিচে যাও। এইভাবে বিভ্রান্ত করের আমরারে। এই দেশর প্রেসিডেন্ট অই গেছে, হে তা কেউ না, আর তার ছেলা পেলা দিয়া এইসব আমরারে কষ্ট দেওয়ায়। আপনার নাম কিতা? আমার নাম কামরুল হাসান, পাখিয়ালা 7 নম্বর ওয়ার্ড। আপনার বাড়ির যে ওয়াইফাইর যে সিআইডি যে নম্বর, ইগু কত নম্বর? 303336। আচ্ছা, আপনার যে ওয়াইফাইর যে নাম, এই রাউটারর নাম কিতা? নামও তো আমার নামে, কামরুল হাসান। আপনার নাম দিয়া নি? কামরুল হাসান। এখন এই কয়দিনর মাঝে আপনে আর ফোন টোন দিছলা নি বা অভিযোগ জানাইছলা নি? দিছি, কিন্তু ও ঠিক করিয়া দিছে, আবার যাইব কি 2 দিন বাদে। মানে খালি কয়েছে অনো বিল্ডিংও ছিঁড়ি লাইছে, অনো ছিঁড়ি লাইছে। কিন্তু এরা, আমি বয়স্ক মানুষ, হার্টর রুগী, বারবার আমারে হয়রানিত করায়। কারণটা কিতা আমি বুঝ পাইছি না, আমি তারে 2-3 দিন করি গিয়া সুমন পাই না। এখন সুমন পাই না। এখন আপনার ওয়াইফাইর অবস্থা কিতা? এখন ওয়াইফাই তো চলে, আর ও 2 দিন বাদে আবার নষ্ট অইব, তো তারে আবার চুকা। এর মানে অইলো ফসা লাইন, ফসা ডিশ, সবটা মেশিন টিশিন সব ফসা। এগুলা বদলাইয়া দেও, সুমনরে আমরা বারবার অনুরোধ করিয়ার, এই জিনিসগুলা পুনরায় আমরা ভালো জিনিস লাগাইয়া দেও।